전자레인지 돌리면 안 되는 것. 쌀스푼. 빠르고 간편하게 음식을 데워주는 전자레인지. 없어서는 안 될 필수 가전제품이에요. 사용 방법이 쉽고 편리하지만 모든 음식, 모든 용기를 돌려서는 안 됩니다. 전자레인지에 넣으면 절대 안 되는 것 알려드릴게요. 알루미늄 호일, 불꽃 튀고 스파크 발생해요. 컵라면, 발암물질 환경호르몬 방출돼요. 전자레인지 겸용 표기 확인하세요. 유리병은 폭발한 위험 있고 종이 포장지는 화재 위험이 있어요. 텀블러, 스텐 수성되고 전자레인지 고장나요. 삶은 달걀, 압력이 높아져 펑 터져요. 돌릴 때 안 떠지면 먹는 순간 터져요. 식은 치킨, 단백질 성분이 변해서 복통설사 유발해요. 우유는 좋은 영양소 거의 다 파괴되고 냉동과일은 몸에 좋은 물질이 발암물질로 변할 수 있어요. 전자레인지에 아무것도 안 넣고 돌려도 안 돼요. 음식이 흡수해야 할 마이크로파가 전자레인지 부품이 흡수할 경우 제품 고장이나 폭발을 일으킬 수 있어요. 저도 알고 싶지 않았어요. 쌀스푼.